నియోజకవర్గం బి కొత్తకోట క్లస్టర్ 8 కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన దినేష్ రెడ్డి గారికి మరియు మాజీ శాసనసభ్యులు అమ్మలపల్లి తెలుగుదేశం పార్టీ నాయకులు శేఖర్ యాదవ్ గారికి, మండల అధ్యక్షులకు, క్లస్టర్ ఇన్ఛార్జ్ ఎమ్మెల్సీ గారికి, ముఖ్యంగా మండల ప్రెసిడెంట్కు, క్లస్టర్ ఇన్ఛార్జులకు, గ్రామ అధ్యక్షులకు, ముఖ్యంగా తెలుగుదేశం పార్టీకి వెన్నెముక లాంటి తెలుగుదేశం పార్టీ కార్యకర్తలకు అందరికీ నా నమస్కారాలు. నిజంగా ఈరోజు మనకెంతో పవిత్రమైన రోజు.